되면 괜히 자꾸 배고프지 않나요? 이건 단순한 탐욕이 아니라 몸의 생존 본능 때문이에요. 기온이 떨어지면 우리 몸은 체온을 유지하기 위해 더 많은 에너지를 사용합니다. 이때 뇌는 연료가 필요해 라는 신호를 보내며 자연스럽게 고칼로리 음식을 찾게 되죠. 그래서 추운 날엔 빵, 면, 군고구마처럼 따뜻하고 달달한 음식이 유난히 생각나는 겁니다. 이건 잘못된 게 아니라 아주 자연스러운 생리적 반응이에요. 게다가 햇빛이 줄어드는 겨울엔 세로토닌 행복 호르몬이 감소하고 이를 보충하기 위해 단 음식이 당기기도 합니다. 결국 겨울철 식욕 폭발은 체온과 기분을 동시에 지키려는 몸의 방어 반응. 결론은 자책하지 말고 균형 있게 먹기. 따뜻한 차와 복합 탄수화물로 식욕을 조절하면 살찌지 않고도 기분 좋은 겨울을 보낼 수 있습니다.